สบายดี สบายดีพ่อแม่พี่น้อง มาพ้อกันกับครอบครัวขอทานแดด สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เนาะพ่อแม่พี่น้อง มาเอาแต่เช้าๆ เลยว่าซั่นซะ มาเห็นหมาขี้เฮือน อีสาดขี้ทุกเนาะ อีขี้คุก อีขี้ขอ อีขี้โกง อีต้มตุ๋น ออกมานั่งเว้ามานั่งว่า โอ้ย อย่าไปเปรียบเทียบใส่กับคนรวยเถาะ ไปเปรียบเทียบใส่กับคนสั้นๆ เดียวกันนี่แหละ คนหาเงินหาคำแต่พอกำกาว่าซั่น เว้ย มึงอย่าเอาโตมึงไปเปรียบเทียบกับคนรวยเถาะ อีคางคกเอ้ย นะ มึงบ่ได้ขี้เล็บของเขา คันเขารวยเขาก็รวยแท้รวยว่า เพราะว่าย้อนหยัง เขาทำมาหากิน เขาฮู้จักอดหอมรอมริบนะ กตัญญูรู้คุณคนนะ บ่ดีละคุณคนน่ะ โอเค ชีวิตมันจะค่อยเจริญ เขาจะค่อยหาเงินหาคำได้นะ แต่ว่าหัวปอดมึงมันอีหยัง ฮะ งานใดกูก็ผ่านมาเบิด และเป็นขี้ข้าเก็บขี้หมากูก็เป็น ช่างเสริมสวย โอเค ตัดหลอกตัดเล็บกูก็เฮ็ดมาเบิด ว่าซั่นซะ เป็นหยังพวกสูคือได้เปลี่ยนงานบ่อยแท้ล่ะ ฮะ เป็นหยังพวกสูบ่เฮ็ดงานแบบโอเค มันยั่งยืนหรือโอเค ถาวรเหมือนคนอื่นเขาล่ะ ฮะ โอ้ ออกมานั่งเว้าเพื่อว่าโอเค เรียกร้องความสนใจ อยากจะให้คนอื่นโอเค เห็นอกเห็นใจ ว่าซั่นซะ โอ้ย สูจะแม่นฝันกลางวันเนาะ ฮะ สันดานหมาสันดานซัว คนเนรคุณคือกันกับพวกมึงเนี่ยนะ ให้กินนิดกินนิดกินหน่อยนะ พวกมึงก็บ่พอมกบ่พอใจ พวกมึงก็มีแต่ขอ ขอ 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 สันดานของพวกมึงน่ะ คันขอบ่ได้แล้วก็แม่นว่าโอเค บ่ต้อง เขาเรียกอะไรนะทุกคน บ่ได้ด้วยเล่ห์ก็เอาด้วยกลน่ะ นะ การงานบ่ต้องเฮ็ดบ่ต้องทำ มานั่งเว้ามานั่งว่านี่หาเลี้ยงแดกว่าซั่นซะ จับอีลิงโอเค มันแล่นหวนมาเฮ็ดอยู่หั่นเฮ็ดหั่นเฮ็ดนี่ ให้คนแบบที่ว่าเบิ่งแล้วก็สมเพชชีวิตของพวกมึง แม่นบ่ ฮะ การเฮ็ดการงานน่ะบ่ต้องไปเฮ็ดนะ เหมาะที่สุดแล้วคือการขอทานออนไลน์ พวกมึงน่ะ ขอทานละดีที่สุดละนะ เรียนจบมาสูงหากแต่ว่าโอเค บ่มีปัญญาเอาตัวรอด บ่มีปัญญาทำมาหาแดกนะ ผ่านๆ มาเนี่ย โอ้ย เอา ขอมันมาได้ง่ายๆ เด้พ่อแม่พี่น้อง ขอนี่ของ่าย อย่างงู้นอย่างงี้ พี่สาวคนสวย นะ คุณแม่คนสวย คุณแม่เป็นยังไงโน่นนี่นั่น เข้าหลังบ้านหากับแอปสองแอปสี่ เพื่อว่าโอเค อยากได้เงินของเขา ฮะ สมพอแล้วว่าชีวิตของมึงเนี่ยนะ จะค่อยบ่เจริญจักเทื่อ ชอบด่าพ่อล่อแม่ของคนอื่นนะ มักเว้าหยาบคอกหยาบคาย สมพอ กูบ่แปลกใจจักหน่อยว่าเป็นหยังพวกสูจะค่อยมาตกอยู่ในสภาพแบบนี้ ฮะ โอ้ย บอกว่าโอเค เงินดอกเงินน้ำเงินเดือนนะ โอเค พอยาใช้พอสแต็กแดกฮะ ก็ไปใช้หนี้เพิ่นแหละ ก็ไปใช้หนี้ล่ะ นะ สิมาจมบูดจมเน่าเฮ็ดอีหยัง มึงถือว่าโอเค มึงดีกว่าคนอื่นติ ฮะ เงินดับเงินเดือนมึงโอเคได้หลายว่าติ ฮะ โอ้ ไปเปรียบเทียบใส่กับไผล่ะ ฮะ ฮู้อยู่ดอกว่าโอเค มึงเปรียบเทียบใส่โอเค คนบางคนหนึ่งว่าซั่นเถาะไป แต่ว่าคนคนนั้นมันก็คือคนในครอบครัวของมึง มึงคิดว่าโอเค มึงเด่น มึงโด่ง มึงดังแล้วแม่นบ่ มึงคิดว่าโอเค มึงเฮ็ดได้แม่นบ่ เป็นหยังชีวิตของมึง มึงคือมาตกอับกว่าคนอื่นล่ะ ฮะ บ่ต้องไปเปรียบเทียบใส่กับคนรวย เปรียบเทียบใส่คนชนชั้นเดียวกัน ว่าซั่นซะ เพราะว่ามึงคิดค่อยๆ ว่าสิได้ว่าโอเค ชีวิตของมึง มึงเหนือกว่าเขาว่าติ ฮะ ทุกมื้อนี่โอเค บ่มีข้าวสาร แม้กระทั่งสิกอกหม้อ มานั่งเว้าบอกว่า โอ้ย เป็นหยังบักห่าบักแมงดาเนี่ย ค่อยเข้ามาเข้าหลายแท้ว่าซั่น ฮะ สูมีข้าวมาอยู่ติ ฮะ สูมีข้าวสแต็กอยู่ติ ฮะ ไปบ้านอีหมอนเมื่อวานนี่ บ่แม่นไปขอข้าวบ้านอีหมอนมาสแต็กแดกห่าติ ฮะ เอ้ย พวกหมากินความคิด พวกสิ้นคิด เว้าหยังออกมายามใดก็มีแต่บอกว่าโอเค เงิน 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 ไปหยังเมื่อวานนี่ไปสะหวันนะเขต ไปซอกหาเหยื่อติ โอ้ย เป๋เอ้ย คันเข้าฮอดสะหวันนะเขตปานนั้นน่ะ มึงจะไปคิดว่าโอเค มึงสิได้เหยื่อใหม่เถาะไป เหยื่อเก่าเหยื่อใหม่ของมึงมันก็บ่มีอีกแล้ว บ่มีไปไหน โอเค ตกไปในบ่วงที่ว่าโอเค อันกลลวงของพวกมึงดอกนะ คิดได้เนาะ ถ้ากูไม่ได้อันด้วยเล่ห์ กูก็ต้องเอาด้วยกลว่าซั่นซะ แล่นตะเลิดเติบเปิง โอ้ย บ่มีจุดมุ่งหมาย ไปหยังอยู่ที่น่ะ อันอยู่อันห้องเช่านี่มันอยู่บ่ได้ติ ฮะ มันต้องซอกหาติ ซอกหาไอ้เรื่องความที่ว่าโอเค ผ่านบ้านผ่านเมืองติ ฮะ เว้าออกมาแล้ว โอ้ย กูบ่สแต็กดอกนะ ของคนอื่นน่ะ จังซั่นจังซี่ ที่ผ่านๆ มานี่เด้ ฮะ มึงคือบ่เว้าล่ะ บ่ สมพอเนาะ จะค่อยบ่มีหมู่ บ่มีหมู่ บ่มีคู่คบ เพราะว่าโอเค สันดานของพวกมึงเอง เอ้ย เป็นตาน่าอาย เป็นตาโอเค เขารังเกียจ คนเหมือน 10 บ้านซาห้าบ้านลือว่าซั่นเถาะไป ลูกอีสายสมอนนะ ต้มตุ๋นโน่นนี่นั่น แถมมีหนำซ้ำเนาะ เว้าออกมาเนาะ พ่อแม่พี่น้อง อันเรื่องที่ว่าโอเค ใช้ชีวิตอยู่ในประเทศลาว มึงก็จะลืมแต่แม่อีคางคกว่าผัวมึงเนี่ยนะ บักแมงดาขาเดี้ยงเนี่ยนะ บักก็แง้มแหง อันแง้มหีมึงสแต็กแดกห่านี่นะ นะ ขาเบื้องหนึ่ง โอเค มันเข้าคุกไปเลยเด้ ยังขาอีกเบื้องหนึ่งได้ละบาดนี้ เออ โอ้ ตาย คำเว้าคำจานี่คือว่า โอเค คือสิเป็นโซ่ โอเค สิได้เป็นเจ้าคนนายคนเนาะ เออ คือมาเป็นขี้ข้าหมารับใช้ปานนี้ล่ะ ฮะ เออ ไสบอกว่า โอเค โอ้ย กูมีความสุข ฮะ เออ บัดเบิ่งหน้ามื้อนี้ โอเค มันหน้าแหล่ปานแตดเต่าเนี่ย โอ้ แตดเต่า เต่ามันยังใหญ่นะ กว่าว่าหน้าแหล่ หน้าแหล่ปานแตดมัดพู้นตั๊ว บ่ได้หลับบ่ได้นอนติ ฮะ เออ ออกมานั่งเว้ามานั่งว่า เออ จอบส่องแสเบิดมื้อเบิดคืนว่าติ โอ้ เขาสิเว้าหยังกู เขาสิว่าหยังกู เขาสิแชร์หยังกู กูสิเอากับประเด็นก่อนที่ว่าเขาเว้าเนี่ย โอเค มาเว้า เออ นะ เออ อยากให้คนอื่นเขาแนะนำโน่นนี่นั่น บัดพอเว้าบอกว่า โอเค การงานจังซั่นจังซี่ ฮะ พวกสูมันบ่เอาถ่านอยู่แล้ว แนวของพวกสูนะมันขี้คร้าน ฮะ เออ เว้าไปมันก็บ่มีประโยชน์ นะ ขนาดเรื่องลูกสูแท้ๆนะ ลูกสู สูยังบ่ฮักลูกสู สูยังบ่ได้แยแสลูกสู เออ สินับภาษาหยัง ยังที่ว่า โอเค เออ ต้องไปแคร์ทำไมกับคนอื่นที่ว่า โอเค แนะนำโน่นนี่นั่นให้กับพวกมึง ฮะ เออ อย่าไปเชื่อเขาแม่ เออ นะ ไอ้พวกเอฟซีที่ว่าแนะนำไปนะ มันบ่ได้หาข้าวให้มึงมาสแต็ก บ่แม่นติ ฮะ มันไม่ใช่พ่อไม่ใช่แม่มึง คันว่า โอเค มึงอยากฟังความเขานะ เออ พวกเขาเนี่ยต้องโอนเงินไปให้มึงสแต็ก นาย เห็นบ่ เออ จังใดมึงก็บ่พ้นเรื่องเงินคือเก่า นะ เออ มึงมาลงที่เงินอย่างเดียว เออ เพราะว่าหนังหน้าพวกสูมันขี้คร้าน อยากได้แต่เงินของคนอื่น เออ เว้าคำใดออกมาเนี่ย โอ้ย ลำบากเบิดส่วนสุดแนว เออ เป็นคัดเป็นข้องเป็นคาเบิด เออ เฮ็ดหยังก็บ่ได้ คันเอาว่าออกอันน่ะ ไปเฮ็ดงานอยู่ โอเค แยกทางกันจังซั่นจังซี่ เออ สิเป็นสิตาย ก็ โอ้ย สูกับอยู่นำกันนั่นล่ะ บ่ต้องลงไปไส บ่ต้องไปไส บ่ต้องแยกจากกัน นะ พวกสูน่ะมันเหมาะสมกันละ นะ เออ สิเฮ็ดหยังออกมาเนี่ย สูต้องเฮ็ดพร้อมกัน เออ สิไปไสสูก็ไปนำกัน เออ นะ สิหลอกลวงเงินคน โอเค ก็คือสู้นำกัน มันเหมาะกันแล้ว นะ เออ ออกจากแตดแม่มึงมาน่ะ มึงบ่ฮู้จักว่า โอเค คัดทันทำมาหากิน ออกจากแตดแม่มึงมา มึงบ่ได้คิดว่า โอเค ชีวิตของมึงน่ะนะ เออ สิทำตัวแบบใด มันจะค่อยมันสิดีขึ้น ฮะ ซุมื้อนี่นะ กูบอกมึงให้เลยนะ แย่ลงทุกวัน ทุกวัน ทุกวัน เออ มึงเบิ่งสภาพแวดล้อมมึงเด้ ฮะ เออ คนอื่น โอเค เขาน่ะ มีความสุข ความสุข จะแม่นเขา โอเค ซื่นมื่นซะ เออ ยกเว้นหัวปอดพวกมึง ฮะ เช่าห้องเท่ารูหนูเนี่ย นะ เออ ยังทำได้เนาะ โอ้ย ตาย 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 เออ อยู่ทุกข์อยู่ยาก บัดสิเว้าออกมาซะว่า โอเค ชีวิตกูเคยทุกข์มาก่อนแล้ว กูสิอยู่แบบทุกข์ๆนี่ก็สิเป็นหยัง เออ ก็อยู่ไปแล้วแหล้ว ฮะ ผู้ใดสิไปว่าหยังให้มึง ฮะ แต่ว่าทุกวันนี้นะ มึงขอทานแดกบ่ได้ละ กูสิบอกมึงให้ นะ ทุกคนนะ โอเค เขาคงหูตาแจ้งสว่างกันจนเบิด แม้กระทั่งผู้ใหญ่ใจดีที่ว่าเคยซอยเหลือพวกมึงน่ะ เขาก็ยังออกมา ฮะ เขาทยอย ทยอย ทยอยออกมาละ เออ แหม เพราะแต่ว่ามีคนอื่นมาเปิด อันนั้นยังก็ อันเปิดโปงความซั่วของพวกมึงน่ะ อยู่บ่ได้กินบ่เป็นติ ฮะ เออ ดิ้นพรับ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  เออ กลัวเขามาแฉเหรอ ฮะ พวกมึงต้องย้านหรอกนะ เดี๋ยวก็ต้องมีทยอย ทยอย ทยอย ทยอยมาเรื่อยๆ เรื่อยๆ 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 นะ เออ แค่เพียงเดียวไปได้ว่า โอเค เออ อยู่ทางเบื้องหลังเนี่ย เบิดเงินเบิดคำกับพวกมึงหลายปานใด นะ สิเบิด 500 เขาก็ต้องออกมาแฉ กูสิบอกมึงให้ มึงบ่ต้องย้านดอกบักเป๋ เขาออกมาแน่นอน กูสิบอกมึงให้นะ เออ เนาะ พ่อแม่พี่น้อง เอา เท่านี้ก่อน แล้วจะค่อยมาพ้อกันใหม่เด้อ ผิดพลาดประการใดขอโทษขออภัยนำหลายๆ พ่อแม่พี่น้อง ตื่นเช้าขึ้นมาบ่ได้ล้างหน้าล้างตา เอ้ย ออกมานั่งเว้า ออกมานั่งพล่าม เออ คันเว้าอันว่าหยังออกมาแล้ว เอ้ย สิเป็นสิตาย เออ จะเป็นทุกข์ยากลำบากยากเข็ญ เออ ได้มาเป็นขอทานทางออนไลน์ มีอยู่มีกิน อะ คิดว่า เออ ชีวิตของตัวเองนี่ดีละ ดีกว่าคนอื่นละ ที่ไหนได้ไม่มีหลังคาคุ้มกะลาหัว บ่มีดินแม้กระทั่งกบหน้า เออ แม้กระทั่งแบบว่า โอเค มีผัวจบปริญญาแต่ 8 ปี หากแต่ว่าเอาตัวบ่รอด เนาะ เออ 10 บ้านซา ห้าบ้านลือ อะ มีแม่เป็นกะหรี่ เออ เห็นบ่ นะ เออ ทุกข์ยากลำบากขาดเข็ญ หากแต่ว่า โอเค มาเป็นขอทานทางออนไลน์ อะ หมอยงอกจนแบบว่า โอเค มันสิเต็มเบิดแล้วเด้นะ เออ หมอยดอกหมอยดกนะ คือใส่ก็บอกว่า โอเค มีวาสนา เออ สุดท้ายมา โอเค เออ ตกต่ำกว่าหมู่เนาะ ว่าซั่นซะ เอ้า แล้วไว้เจอกันใหม่นะจ๊ะทุกคน ว่ามื้อนี้ โอเค จักโมงเฮาสิมานัดพ้อกันเนาะ พ่อแม่พี่น้องนะ มีนัดกันอยู่แหละ ไป เออ ว่าสิคิดเบิ่งว่า โอเค มันจักโมงจักยามก็ว่ากันไป พ่อแม่พี่น้องเนาะ เอ้า แต่ว่าก่อนนี้เฮาสิต้องไปทำธุระส่วนตัวกันนิดนึง ไปซ่องหากินกาแฟก่อน กินข้าวเช้าก่อนเนาะ เออ ทำตัวสบายๆ พ่อแม่พี่น้องเนาะ อ่ะ แล้วจะเจอกันใหม่นะจ๊ะทุกคน โอเคจ้า